నమస్తే మా గుడ్ మార్నింగ్. ఇప్పుడే లేచి ఫ్రెష్ అయిపోయినా. ఈ రోజు మండే వర్క్ ఫ్రమ్ హోమే కాబట్టి డే మెల్లగా స్టార్ట్ చేసిన. ఇట్స్ ఆల్రెడీ 9:30. లెట్స్ స్టార్ట్ విత్ ద వర్క్. Meanwhile, మధ్యాహ్నం 12 అవుతుంది అండ్ చేంజ్ ఆఫ్ ప్లాన్స్. ఆఫీస్ పోవాలి. ఒక ఇంపార్టెంట్ పని వచ్చి పడ్డది. క్యాబ్ బుక్ చేసిన. లెట్స్ గో. We are here. 2 hours later. It's 2:40 and we are almost home. ఆఫీస్ లో చేయాల్సిన పని అయిపోయింది అండ్ ఐమ్ వెరీ హంగ్రీ. ఆఫీస్ లో తినొచ్చు బట్ పని చాలా అర్జెంట్ ఉండే, సో తినడానికి కూడా కుదరలేదు. ఇంకా కనీసం నేను నా బ్రేక్ఫాస్ట్ కూడా చేయలేదు. మా నోట్స్ జార్ తీసుకొని పోయినా బ్యాగ్ లోనే ఉంది. ఇంకా వేరే లెవెల్ ఆకలి అవుతుంది. మార్నింగ్ నుంచి జస్ట్ ఒక బనానా తిని బతుకుతున్నా. పోయి మా నోట్స్ తినేసి మెల్లగా లంచ్ కూడా సెట్ చేద్దాం. హలో మాట్లాడరా, నాకు ఇట్లా తెలుస్తుంది, వినిపిస్తుందో లేదు. Soon after. ఇట్స్ అబౌట్ 4. మనం బ్రేక్ఫాస్ట్ ఇప్పుడు చేసినాం, ఇంకా లంచ్ ఎప్పుడు చేస్తాం? ఇట్లయితే వీక్ మొత్తం మనం ఏం తింటాం? ముందే మొన్న మనం మీల్ ప్రెప్ కూడా చేసుకోలేదు. సో ఇప్పుడు లెట్స్ మీల్ ప్రెప్ అవర్ మీల్స్ ఫర్ ద వీక్. ఏం వండుదాంరా అంటే ఈ వీక్ కి సరిపోయేటట్టు 2 రెసిపీలు వండుదాం అనుకుంటున్నా. ఒకటేమో ఫ్రైడ్ రైస్, ఇంకొకటేమో లెమన్ పెప్పర్ చికెన్ రైస్ బౌల్. గోల్ ఇస్ టు కుక్ ఎవ్రీథింగ్ బై 6 PM. లెట్స్ ట్రై అండ్ డూ దాట్. ఐమ్ వెరీ హ్యాపీ అండ్ ఎక్సైటెడ్ ఫర్ దిస్ బికాస్ చాలా రోజుల నుంచి లెమన్ పెప్పర్ చికెన్ రైస్ బౌల్ ఏదైతే ఉందో ఇది వండుదాం అని చెప్పేసి మైండ్ లో ఉంది. ఆ మసాలాలు కూడా ఎప్పుడో ఆర్డర్ చేసి పెట్టుకున్నా, వండడానికి కుదరలేదు. నౌ we are doing it. ఫట్టా 6 లోపల అయిపోవడానికి చూద్దాం. అండ్ లెట్స్ స్టార్ట్. ఫస్ట్ పాన్ మీద కొంచెం ఆయిల్ వేసి మంచిగా ఎగ్స్ బీట్ చేసుకొని లైట్ గా ఎగ్ ఫ్రై లాగా సెట్ చేయాలి. వన్స్ ఎగ్ అయిపోయిన తర్వాత మళ్ళీ కొంచెం ఆయిల్ స్ప్రే చేసుకొని ఇప్పుడు మిక్స్ వెజీస్ అన్ని ఒకసారి ఫ్రై చేయాలి. సమ్ చాప్ క్యాప్సికమ్ అండ్ నెక్స్ట్ పనీర్. దీనికోసం ఇప్పుడు యాజ్ యూజువల్ మన నింజా టెక్నిక్ ఫాలో అయితే పన్నీర్ మంచిగా ఫ్లఫీగా స్మూత్ గా కావాలి అంటే ఫస్ట్ చిన్న క్యూబ్స్ లా కట్ చేసుకొని ఒక కప్పులో వేడి నీళ్ళు తీసుకొని దాంట్లో ఒక 3 నిమిషాలు ఇట్లా పన్నీర్ నానబెడితే ఇగో ఇట్లా మంచిగా స్మూత్ గా ఫ్లఫీగా తయారవుతుంది. వెజిటబుల్స్ అయిపోయిన తర్వాత పన్నీర్ కోసం మళ్ళీ ఒకసారి స్ప్రే చేసి దీంట్లో పన్నీర్ ముక్కలు వేసి పన్నీర్ కూడా అయిపోయిన తర్వాత నెక్స్ట్ చికెన్, some black and salt and paprika, నెక్స్ట్ రైస్. ఇప్పుడే రైస్ అయింది, బయటికి తీసి కొంచెం ఆయిల్ స్ప్రే చేసిన అండ్ ఇంకా వేడిగా ఉంది కాబట్టి పైన ఫ్యాన్ ఆన్ చేసి కొంచెం చల్లా చేస్తున్నాం. అక్కడ చికెన్ అయ్యే లోపు ఇక్కడ రైస్ సెట్ అయిపోతుంది. తర్వాత రైస్ ని ఫ్రై చేసేసి అన్ని కలిపేస్తే చికెన్ పన్నీర్ ఎగ్ ఫ్రైడ్ రైస్ సెట్. దిస్ ఇస్ వై ఐ లవ్ చికెన్ థైస్. ఎంత పర్ఫెక్ట్ గా కుక్ అయింది చూడు. ఇట్ ఈస్ జ్యూసీ అండ్ పర్ఫెక్ట్లీ కుక్. దిస్ ఈస్ అమేజింగ్. నౌ ఇట్స్ రైస్ టైం. అది కొంచెం క్వాంటిటీ ఎక్కువ ఉంది కాబట్టి మొత్తం ఒకసారి వేయొద్దు. ఫస్ట్ కొంచెం వేసి దీంట్లో ఇప్పుడు మనం మసాలాలన్నీ కలిపేయాలి. మసాలాస్ వేయడానికంటే ముందు ఈ ఫేజ్లో స్టవ్ ఆఫ్ చేసుకుంటే బెటర్. ఫస్ట్ డ్రై మసాలాలు వేద్దాం, విచ్ ఇస్ అనియన్ పౌడర్, గార్లిక్ పౌడర్, పాప్రికా, బ్లాక్ పెప్పర్ అండ్ సాల్ట్. అన్ని కొంచెం ఎక్కువ వేస్తే బెటర్, ఎందుకంటే మనకి ఇంకా ఇంత రైస్ ఉంది. అండ్ పైన లైట్ ఆయిల్ స్ప్రే మంచిగా ఒకసారి కలిపేసి దీంట్లో ఇప్పుడు మనం సాసెస్ వేద్దాం, విచ్ ఇస్ వెనిగర్ అండ్ సోయ్ సాస్. ఒకసారి ఇప్పుడు మళ్ళీ కలిపేసి దీంట్లో ఇప్పుడు మన రిమైనింగ్ రైస్ అంతా వేసాలి. మనం ఏది ఈజీగా వదలం కాబట్టి లైట్గా ట్యాంగినెస్ కోసం కొంచెం ఆమ్చూర్ పౌడర్. వన్స్ డన్, ఫస్ట్ మిక్స్ వెజీస్, దెన్ పనీర్ అండ్ ఎగ్ అండ్ టాప్ ఇట్ ఆఫ్ విత్ చికెన్. అండ్ ఇప్పుడు చేతులు నొప్పి లేచేదాకా కలుపుతూనే ఉండాలి. బై ద వే, ఫస్ట్ డ్రై మసాలా వేసిన తర్వాత సెకండ్ బ్యాచ్ రైస్ ఏదైతే వేసినామో అప్పుడే స్టవ్ ఆన్ చేసేసిన. And just like that, we have our fried rice ready. Just look at the beauty. This is the perfect fried rice ever. Packed with a lot of protein, looks yummy and is very tasty. I love it so much. And recipe 1 sorted. And done. Look at this, sorted for 4 meals. And the preparation time was 1 hour 20 minutes. And that includes డబ్బాలలో పెట్టడం కూడా. మొత్తం స్క్రాచ్ నుంచి ఫుడ్ వండి డబ్బాలకు తీసుకురావడానికి మనకు 1 hour 20 minutes అయింది. And I think it is definitely worth it. Just look at this. చూస్తుంటేనే కట్టు నిండిపోతుంది. ఆల్రెడీ ప్యాక్ చేసేసి నెక్స్ట్ టైం చేయాలో చూద్దాం. మన సెకండ్ రెసిపీ కుక్ చేయడానికంటే ముందు ఇప్పుడు వండుకున్నది ఒక సర్వింగ్ తినేద్దాం. తిన్న తర్వాత మీరు ఆలోచన చేద్దాం, ఎందుకంటే పొద్దున్న నుంచి లంచ్ కూడా చేసింది లేదు. ఆల్రెడీ 5:30 అవుతుంది. మన ఓట్స్ ఇంకా బనానా అప్పటి నుంచి ఇవే అయినాయి. సో లెట్స్ ఎంజాయ్ దిస్. ఒక మీల్ వండేసినాం, సెకండ్ మీల్ చేద్దాం అనుకున్నాం. బట్ 2 days ముందు నేను ఒక thumbnail చేసేది ఉందని చెప్పిన కదా, అది కంప్లీట్ చేయాలి. ఆల్రెడీ చాలా రోజుల నుంచి పెండింగ్ ఉంది. సో అది కంప్లీట్ చేద్దామని చెప్పి ల్యాప్టాప్ తీసుకొని స్టార్బక్స్కి వచ్చేసినాం. అండ్ వీఆర్ గోయింగ్ గుడ్. Just then. వీఆర్ డన్. వెల్, ఇంటికి వచ్చేసిన అండ్ లాస్ట్ 2-3 రోజుల నుంచి మన కిచెన్ సింక్ కరెక్ట్ డ్రైన్ అవుతలేదు. కొన్నిసార్లు స్లోగా డ్రైన్ అవుతుంది, కొన్నిసార్లు అసలుకే డ్రైన్ కాదు, అంత పిచ్చి చేస్తుంది. సో
మెయింటెనెన్స్ రిక్వెస్ట్ చేస్తున్నాను. ఆల్ రైట్, రిక్వెస్ట్ మేడ్. వి జస్ట్ హావ్ టు నౌ వెయిట్ ఫర్ ద రిపేర్. ఎప్పుడు సెట్ అవుతుందో చూద్దాం. ఆల్ రైట్, ఇట్స్ 9:20 PM అండ్ ఐ హావ్ అ కపుల్ ఆఫ్ థింగ్స్. 1, ఇట్స్ జిమ్ టైమ్. 2, ఐమ్ వెరీ స్లీపీ అండ్ డిజీ. 3, ఐ డోంట్ కేర్. 4, ఐమ్ హంగ్రీ. 5, వర్కౌట్ అయితే ఇచ్చి పడేద్దాం. ఆకలి అవుతుంది. ఆల్సో జిమ్ లో వర్కౌట్ కోసం ఎనర్జీ సెట్ చేయడానికి ఐ హావ్ అ బనానా. దిస్ ఇస్ వెరీ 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 Much later. వెరీ రైప్. చాలా స్వీట్ ఉంది. అమేజింగ్. ఫస్ట్ సెట్కి అవుట్ అయిపోయినా. బట్ Not much later. జిమ్ నుంచి ఇంటికి వచ్చేసిన. ఇట్స్ 11:30 రైట్ నౌ. ఐమ్ వెరీ వెరీ హంగ్రీ. ఐ హావ్ అబౌట్ 650 క్యాలరీస్ లెఫ్ట్. తిందాం, తినేసి స్నానం చేద్దాం. ఆల్సో ఒక 5-10 నిమిషాలు అట్లా. చాలా రోజులైంది మీతో మాట్లాడి. సో ఇన్స్టాగ్రామ్ లో ఒక 5-10 నిమిషాలు అట్లా జస్ట్ ఒకసారి వచ్చి చిల్ అయిదామని అనుకుంటున్నా. అయిన తర్వాత డిన్నర్ చేసేద్దాం. ఏం లేదు, ఉట్టి వచ్చిన. ఇన్స్టాగ్రామ్ నిజంగానే తీసేసిన. ఇన్స్టాగ్రామ్ లో వచ్చి ఏం టైం పాస్ చేస్తలేను. ఇన్స్టాగ్రామ్ తీసేసిన. ఇప్పుడు స్టోరీ పెట్టడానికి ఇన్స్టాగ్రామ్ వేసినా కాబట్టి మీతో ఒక నిమిషం ఇట్లా మాట్లాడేసి రూమ్ చూపించేసి రేపు బ్లాగ్ లో వస్తుంది, ఒకసారి చూడండి. బట్ కొంచెం ఎప్పటి నుంచో మైండ్ లో పెండింగ్ ఉండే కదా, అది అయిపోయిందని చెప్పేసి కొంచెం రిలాక్స్ ఫీల్ అవుతుంది ఇప్పుడు. అది కాకుండా యూఎక్స్ డిజైన్ ది మన మెయిన్ ఛానల్ ఉంది కదా, ఏడిపోయిందిరా అని నాకే వెంటలు వస్తుంది. మనోడు అక్కడైతే రోజు డిఎం చేస్తున్నాడు. Day 1 ఆఫ్ ఆస్కింగ్ ఫర్ జాబ్ అండ్ వీడియోస్, Day 2 ఆఫ్ ఆస్కింగ్ ఫర్ జాబ్ అండ్ వీడియోస్ అని మనోడు రోజు. ఐ ఫీల్ వెరీ వెరీ రాంగ్. సో దాని సంగతి ఏంటంటే యూఎక్స్ డిజైన్ ఆల్రెడీ వీడియోస్ 7th వీడియో ఒక్కటి మిగిలిపోయిన ఉండే. ఆ 7th వీడియోది ఈ రోజే తమ్ముళ్ళు ఇప్పటిదాకానే కంప్లీట్ చేసిన. అది ఇంకా రేపు రిలీజ్ చేసేద్దాం. అది అయిపోయిన తర్వాత డైరెక్ట్ గా సీదా జాబ్ అండ్ వీడియోస్ అవి కూడా ఆల్రెడీ రికార్డ్ అయిపోయి ఉన్నాయి. ఈ యూఎక్స్ డిజైన్ వల్ల బ్లాకర్ లాగా అది ఆగిపోయి ఉండే. ఇది అయిపోతే అవి దన్న రిలీజ్ చేసుకుంటూ వెళ్ళిపోదాం. ఆల్రైట్, సీ యూ, బై బై, గుడ్ నైట్. సో దిస్ ఈస్ అవర్ డిన్నర్. ఏం లేదు, వెరీ సింపుల్ అవకాడో టోస్ట్. దానిపైన లైట్ గా సాల్ట్, పెప్పర్, ఇంకా కొంచెం హాట్ సాస్ వేసిన అంతే. చియర్స్. నైస్. ఐమ్ బ్యాక్ అండ్ ఇట్స్ 1:30. ఐ నీడ్ టు గో స్లీప్. నాకు తెలుసు వెనకాల బెడ్ పిచ్చిగుందని. ఇప్పుడు ఎట్లాగో పోయి అనుకుంటే మళ్ళీ పిచ్చిగానే అవుతుంది కాబట్టి అది సెట్ చేయలేదు. ఎనీవేస్, వీఆర్ డన్ ఫర్ ద డే. ఐ ఫీల్ సో ఫ్రెష్ అండ్ రిలాక్స్డ్. ఐమ్ గోనా గో స్లీప్ బికాస్ టుమారో ఇస్ ట్యూస్డే అండ్ ఆబ్వియస్లీ చాలా పని ఉందిరా. రేపు లేచి ఆఫీస్ పోయి అంత సెట్ చేయాలి. సో ఆల్ ద బెస్ట్ టు మీ. అండ్ టుమారో దెర్ ఇస్ అ సర్ప్రైజ్ ఫర్ యూ ఆల్. ఇక్కడ కిందనే ఉంది, అదేందో రేపు చూపిస్తా. అండ్ టుడే బ్రో, ఐ ఫీల్ లైక్ ఐ హావెంట్ టాక్ టు యూ ఎక్కువ ఈ రోజు. బట్ దట్ డజంట్ మీన్ ఈ రోజు నువ్వు చిల్లుగా మని కాదు. ఈ రోజు నువ్వు పని చేయి. నేను పని చేసినా నేను హ్యాపీగా ఉన్నా. ఐ వాంట్ యూ టు ఎక్స్పీరియన్స్ ద సేమ్ యాజ్ వెల్. సో మేక్ యువర్ డే కౌంట్. విత్ దట్ మనం రేపు కలుద్దాం, హిచ్ పడేద్దాం. అండ్ యా, అంతే మరి. బై.